పాతకాల హోళీ సహజ రంగులు నిజమైన ఆనందం. పాతకాలంలో హోళీ పండుగ ఎంతో సాదాసీదాగా కాని హృదయపూర్వకంగా జరుపుకునేవారు. హోళీ ఇప్పుడులాగా కెమికల్ రంగులు, భారీ సౌండ్లుండేవి కావు. సహజ వనరులతో తయారైన రంగులతో గ్రామంలోని అందరూ కలిసి ఆనందంగా ఆడుకునేవారు. హోళీకి ముందు రోజు సాయంత్రం హోళికా దహనం చేసేవారు. గ్రామస్థులు కలిసి కట్టెలు సేకరించి మంట వేసి చెడు శక్తులు దూరం కావాలని ప్రార్థించేవారు. ఆ మంట చుట్టూ పాటలు పాడుతూ దేవుణ్ణి స్మరించేవారు. పసుపు, కుంకుమ, గులాబీ రేకులు, ఇతర పూలతో చేసిన సహజ రంగులు ఉపయోగించేవారు. అవి చర్మానికి హాని చేయకుండా ఉండేవి. చిన్నా పెద్దా తేడా లేకుండా అందరూ ఒకరిపై ఒకరు రంగులు చల్లి నవ్వుల సందడితో హోళీ జరుపుకునేవారు. ఇళ్లల్లో గుజియా, మలపువ్వ, పాయసం వంటి తీపి వంటలు తయారుచేసి పొరుగువారితో పంచుకునేవారు. పెద్దలు చిన్నవారికి ఆశీర్వాదాలిస్తూ అందరూ కలిసి భోజనం చేసేవారు. పాతకాల హోళీ నిజమైన ఆనందం, ప్రేమ, ఐక్యతకు ప్రతీకగా నిలిచేది. పండుగల అసలు అందం మనసులు కలిసినప్పుడే తెలుస్తుంది.